อ้ายอยากลมน้อง อันอีจอมกับบักวัดน่ะ ยังว่าหน้าคือกันก็ดอก แล้วบ่แม่นบักวัดอันแจ้น้องนะตะกี้น่ะ บ่ บ่ได้แจ้ แล้วอันนั้นไอ้นู่นว่าเห็นน้อง เห็นอันบักวัดน่ะลักแจ้เทื่อนึง แล้วบัดนี้น้องละหลับกินยาแล้วบ่ฮู้หยังหั้นนะ แล้วน้องลุกขึ้นมานี่เปียกบ่นี่น่ะ บ่ น้องตื่นบ่ได้เปียก บ่ ถามความจริงดู อันแหละ เปียกอยู่ติ บ่ บ่ได้เปียก บางเทื่อน้องก็บ่ฮู้เนาะ อ้าย ผมยังว่าละ อ้าย ผมยังบ่ฮู้ละ ว่าแต่พ่อแม่เอา เนาะ พ่อแม่เอาเนาะ แล้วนี่นี่ อ้ายเห็นลูกแม่เฒ่ามี โดย อ้ายได้ยินข่าว อ้ายไปนาสัมพันธ์ เอาก็รอดนาสัมพันธ์ฮอดนาเวศแล้วก็ อันนี้ เออ เราเห็นอีเต้า แล้วก็เห็นอีจอม แล้วน้องบอกล่ะ ไปมาละ อันมาละแวดเด้อ แล้วค่อยออกมาล่ะ ค่อยบ่รอดไปแล้ว แล้วค่อยเมื่อยเป็นไข้ แล้วค่อยสิกลับไปแล้ว ค่อยไปซื้อยาก่อน มันค่ำพุ้นแหละ เออ เออ แล้ว เออ โอ้ เนาะ เสียแท้จริงน้องก็เห็น เห็น เอาน่ะ อ้ายไปตอนนั้นน้องคือว่าตัวอ้ายว่าบ่เห็น ว่าบ่เห็น ไอ้นู่น ไอ้คุณจังว่า อัน น้อง พ่อคิงเนาะ ขอบใจเอฟซีผู้มีน้ำใจแบ่งปัน เหมือนฟ้าบันดาลให้สร้างรายการนี้มา ช่วยเหลือคนทุกข์ คนจนหรือคนด้อยกว่า ด้วยแห่งศรัทธา บุญนำพาได้มาร่วมทาง สบายดีท่านผู้ชมเนาะ ต่อจากคลิปที่แล้วเนาะ โดย มาทบทวนความฮักความเป็นห่วงเป็นใยพี่น้องเอ้ย เออ อัน เมื่อคืนนี้น้องก็นอนบ้าน บ้านพ่อบ้าน เออ บ่แม่น พ่อลุงใหม่ พ่อลุงใหม่เนี่ย เออ เอ้า ได้ยินพ่อบ้านก็ว่าไอออกเลือดก็แม่บ้านบอกนะ ว่า ต้นสัตว์พ่อบ้านอยู่เฮ็ดแสดง อ๋อ พ่อบ้านออกเลือดก็ว่า เพราะว่ากินเหล้ากินเหล้าชุบเป็นออกเลือด ใจออกปอกๆ พ่อก็เห็นบอก น่ะ โอ้ ออกแท้ โอ้ อันนั้นแหละ น้องกินเหล้ากินยาสูบยาหลาย น้องบ่ย้านเน่อ คือว่า ย้านเด้น้องเป็นแบบพ่อบ้านใด เดี๋ยวนี้พ่อบ้านอาการหนักพี่น้องเอ้ยเนาะ เพราะว่าไอออกเลือด ออกเลือด เป็นเมียอัน เมียก็บ่ชุ่มใจละ เมียก็หนีไปบ้านนั่นละ บ่ว่า ซื้อยาพุ้นนะ เออ เมียซื้อยาเนี่ย ซื้อยา แล้วอันน้องไปบ้านหั่น กะว่าประมาณใดน้องสิมานอนนำบ้าน อยากให้น้องมานอนนะ ว่ามันได้เงิน มื้อนั้นน้องไปบ้านโพนก็ ไปซื้อแม่มไปใส่ตู้บ่ได้ดังจักเทื่อ มื้อนั้นน้องไปนำไผ ตู้นำข้าว อันตู้น้องนี่ เออ เสียบอันตู้จู้ใหญ่ก็บ่ดัง อ้าแล้ว จ้ะ แล้วนี่นี่ อ้ายเห็นลูกแม่เฒ่ามี โดย อ้ายได้ยินข่าว อ้ายไปนาสัมพันธ์ เอาก็รอดนาสัมพันธ์ฮอดนาเวศแล้วก็ อันนี้ เออ เราเห็นอีเต้า แล้วก็เห็นอีจอม แล้วน้องบอกล่ะ ไปมาละ อันมาละแวดเด้อ แล้วค่อยออกมาล่ะ ค่อยบ่รอดไปแล้ว แล้วค่อยเมื่อยเป็นไข้ แล้วค่อยสิกลับไปแล้ว ค่อยไปซื้อยาก่อน มันค่ำพุ้นแหละ เออ เออ แล้ว เออ โอ้ เนาะ เสียแท้จริงน้องก็เห็น เห็น เอาน่ะ อ้ายไปตอนนั้นน้องคือว่าตัวอ้ายว่าบ่เห็น ว่าบ่เห็น ไอ้นู่น ไอ้คุณจังว่า อัน น้อง พ่อคิงเนาะ เออ บ่วาดมันตัวซื่อๆ เออ น้องไปแล้วเห็นแล้วบอกเขานี่ แล้วค่อยก็กลับขึ้นมาไปซื้อยาหุ่นกิน เออ บ่ไหวแล้ว เจ็บ เป็นไข้ เออ เออ น้องแล่นไปซื้อมันน่ะค่ำ ขี่รถซิ่งเข้าไป โอ้ แหน เป็นไข้ก็วันนั้น น้องน่ะเป็นไข้ ไปซื้อยาให้กิน เออ แล่นไปซื้อซักยาให้ผมหมอ เออ ถือว่าแนวใดก็สิมาอยู่นำอ้ายเนาะเฮือนน่ะเนาะ โดย ย่า คันน้องอยากจ้างน่ะ น้องยังบ่มาจ้างนำอ้ายพี่ อ้ายสิจ้างเองก็ได้นะ อ้ายสิเอาเงินให้พวกน้องนะ น้องยังบ่มาจ้างนำอ้ายเด้ เพราะว่า อ้ายอยากได้เสียหญ้าซื่อๆนะ เสียหญ้าข้าวโพดเนาะ เออ เสียข้าวโพด น้องไปกวาดเบิ่งแล้ว น้องเห็นเหรอ เห็นแล้ว เออ กำลังออกหมดแล้วก็ เออ ออกหมดแล้ว อ้ายปลูกอัน อ้ายปลูกหวายเด้ โดย บ่แม่นละกวิ้งเด้ หวาย หวาย หวายนี่แสดงภาษาน้องนะ กวิ้ง กวิ้งนี่ โอ้ แล้วบุญ แล้วยอดบุญแล้วแม่นหยังเกาะ โถม เออ โถม แม่น แม่น โถม เออ แม่น ถูกต้องเลย หากมีหมากก่อนจักหน่อยเนาะ เนาะ สิเก็บมาเป็นหมากแล้วมาปลูกประเทศนี่แหละ โอ้ โถมนะ เออ โถม เออ เอาโถมมาปลูกเด้อ กวิ้งที่พอละ พอละ ให้ปลูก 300 ปลายเบี้ย แล้วก็มีหมากเต้าเด้เนาะ มาปลูกอ้อม แล้วก็มีหมากเต้า บ่อนเขามาขายแล้วก็ ดีละเด้ มีความคิดช่วยกัน อันที่หนึ่ง แล้วเดี๋ยวนี้อันที่สองหั่นเนาะ อันที่หนึ่งเนี่ยก็มายื่นหมายเนาะ โดย อยู่เดี๋ยวฮอดยามแล้วก็มา เพราะว่า อ้ายสิ คันน้องมาอยู่นำแล้วอ้ายก็สิซื้อโทรศัพท์ให้ ฮอดยามนั้นเฮ็ดเวียกนำอ้ายซื้อโทรศัพท์ให้ แล้วมาอยู่นำอ้ายเฮ็ดเวียกนำอ้าย อ้ายก็ไปซื้อโทรศัพท์ให้น้อง ได้ นั่นแหละ อ้ายก็มีเวียก แล้วอ้ายสิไปนำอ่อนบักส่งเด้อ อันบักส่ง อันอยู่นาแว่น อันลาวส่งเอาไปเลี้ยงหั่นนะ ส่ง อ้ายฮู้บ่อนอยู่ล่ะ อ้ายสิไปนำ เป็นลูก ไปเอา ลูกของแม่เฒ่ามี นี่ เออ เงินก็บ่ได้จักกิบ อยู่ดอนหมู่ก็บ่ได้ แม่น ไก่ก็บ่ได้ เขาตั๋ว ใส่ใบบอก ซิ่งเอาก็บ่ได้ บ่คือ น้อง บัดนั้นน้องไปนำอ้ายบ่ ได้ เอา เฮาขี่รถไปเลย ไปบ้านนาแว่นเลย ได้ มื้อใดหึ มื้อนี้บ่ มื้อนี้ เอาไวเกินไปพุ้นบ่ แล้วจ้ะ เอาซั่น คืนนี้เฮานอนนี่ เฮา อ้ายซักแบตยัง เฮา มื้อเฮาจึงไปบ่ แต่ว่า ไปเอาแม่เฒ่ามีไปนำ ไป ไปเนาะ พอเอามาแล้วมาอยู่สิได้ ขี้ เป็นห่วงน้อง ไปอยู่พุ้นบ่มีบ่อนอยู่ ไปซะเขาก็ไล่หนี ไป ไปเฮ็ดเวียกอยู่บ่อนนั้นเขาก็ไล่หนี อิหยังต่างเขาก็ไล่หนีหั่นล่ะ ไปเอาแล้วมาอยู่นี้ เออ อยู่นี้ น้องก็อยู่นำก็ได้ ได้ นี่ว่าติ แล้วอันนั้นแสดงว่าเมื่อกี้พี่น้องเอ้ย อ้ายคูณเพิ่นเปิดเพลงเนาะ เพิ่นก็ไปพุ้นแหละ เพิ่นชวน บ่าวนุ่นไป บ่าวนุ่นไปนำหลังว่าซั่น แล้วอันนั้นบ่ มื้อ อันแล้วน้องไปงัดมันแล้ว แล้วจึงมาหาอ้ายบ่ ได้ หาแล้วอ้ายสิพาขี่รถโค้งไปพุ้น เพราะอ้ายจะได้เกียมซักแบตซักหยังเด้ ได้ แล้วเฮาไปนำ น้องก็เอาแม่เฒ่ามีไปนำ ได้ มาแล้วน้องก็ไปลม ได้ อันมาอยู่นำกันซะ แล้วก็บอกนำเขาหั่น เขาอยู่ดนมีเงินก็ซื้อโทรศัพท์ให้ข้อย อยากโทรมาหาอ้ายนะ ได้ชิ้นได้หยัง อะโหลอ้าย เอารถใหญ่มารับน้องแด่ เอาเล่นไป อันนี้หา ไปมาบ่มีโทรศัพท์ บ่ฮู้หาหยัง ไปมาก็เมื่อยโอ้ เมื่อยเลยเดี๋ยวนี้เนาะ ขายนำเพิ่นพุ้น บ่ได้จักขีด แคบแล้วบัดนี้ อันนี้มาหา โอ้ ไปโล อ้ายก่อน ไปโล ไปโลขายผู้อื่นแล้วบ่ได้เงิน บ่ น้องยอมแล้ว อ๋อ คัดแล้ว เห็นแล้ว โอ้ บ่าวนุ่นยอมแล้วพี่น้องเอ้ย เพราะว่า บ่มีโทรศัพท์ใช้จักเทื่อ ไปขาย โทรหาอ้าย รถใหญ่ไปรับ รถอีโก้ไปรับอยู่บ้านนั้น บ่อนขึ้นภูจอดอยู่หั่น บ่อนเดินเนาะ เดินบ่อนนั้น อ้ายจอด บ่อนเอาเบียร์ ตะกี้ เนาะ เออ แม่ ตะกี้น่ะ บ่อนน่ะสรุปเบียร์ สรุปหยังตะกี้น่ะ โอ้ มันยังจื่อพี่น้องเอ้ย ดี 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 ยอมแล้ว เออ ไปขายคนอื่นเขาตั๋ว เงินซื้อกินหมากม่วงละลาบ่ได้เลย โอ้ ชิ้นคือกัน บ่อนนั้นอาหื้อนี่อ้ายแด่ บ่อนนั้นน่ะเนาะ บ่อนนั้นอ้าย น้องไปมาจนดึกนั่นน่ะ ไปมาที่พู้น มาฮอดนี่เมื่อยเนาะ ยอมแล้วบัดนี้เนาะ ยอมแล้วบัดนี้ บัดนี้มา ได้แล้ว อันเฮีย ในสิละมาหาอ้าย อ้ายขายแล้วเฮีย อยากได้อันนั้นเด้อ ได้ คันอยากได้โทรศัพท์แล้วได้มาเท่าใดแล้วมาขาย มาหาอ้ายนี่ ทำอิดแล้วเฮาไปซื้อตั้งโต๊ะก่อนเนาะ พอแต่โทรหากันไปรับกันได้เนาะ โดย เออ ในโต๊ะก็ได้ เออ โทรนำกันแหละ เฮีย โทรอ้าย อ้ายว่าสิบ่ โดย เฮาไปเก็บหมากม่วงมัน มื้ออื่นนี่เฮาไปเก็บหมากม่วงมันก่อน แล้วเอามาขาย แล้วอาจจะซื้อตั้งโต๊ะเฮาเลย โดย เฮาไปงัดมันนำเขามันเมื่อยซื่อเนาะ แล้วเฮีย น้องบ่ทันไปแล้ว ไปนำอ้ายคูณน่ะ ไปงัดมันน่ะ ซื้ออ้ายนี่นะ คันเอาอยากได้โทรศัพท์น่ะ แล้วเอามา มัน เอาหมากม่วงมันมาขายให้อ้ายไป อันอ้ายสิพาไปขาย ขายได้เงินแล้วอ้ายพาไปซื้อโทรศัพท์มาเลย เนาะ โดย ขายแล้วก็พากันเนาะ แล้วมื้อนี้นี่ น้องสิไปบ้านก่อน ไปบ้านแล้วมื้อแลงมาหาอ้ายเด้อ โดย หาอ้ายแล้วเฮาขึ้นไปนอนเทิงหั่น อันนี้นอนบ่ได้แล้วนี่ เปียกแล้วเนาะ มันเปียก เฮาขึ้นไปนอนนำเฮือน อันคันว่าน้องอยากได้หลังนั้นแล้วก็หั่นเลย แน่พอ ลุงจันทร์นอนก็ได้ โอ้ สินอนนำลุงจันทร์หั่น เออ นอนคืนหนึ่งแล้วก็ เออ อีพ่อมาก็นอน โอ้ แน่ ผ้าห่ม ผ้าห่มเสื้ออยู่หั่น คันอยากเอานะ เดี๋ยว ย่อง ย่อง มานี่ เร็วกันเลย อ่ะ ได้จังเถอะ ให้นำกันน่ะเด้ แต่ว่าเดี๋ยวนี้บ่าวนุ่นยอมแล้ว เอาไปซื้อได้ของอยู่ของกิน ได้หมากไม้ ได้เนื้อ ได้หยังต่างไปขายคนอื่นนี่บ่ได้เงิน เขา เพิ่นว่า ลักเงินพร้อมอีก นี่ เห็นบ่ เขาว่าเงิน 50 เนาะ เขาว่าเงินทอนตื่ม ข้อยทอนให้แล้ว ว่าบ่พอ ว่าเอาคืนนั้นให้ตื่ม ก็บ่พอ เอาไปเอามาบอกอีกข้อยตื่มอีก ข้อยทอนให้หมด เอาพอแล้ว นั่นก็ 50 พันซื่อ เออ แล้วบ่คือตอนนั้น อัน บ่ อยู่นำอ้ายนำเนาะ อ้ายนำได้เท่าใด อ้ายให้หมดเนาะ เออ หมดนี่ อันนี้นี่เขาบ่ให้ บ่ โอ้ นั่นน้องมาขอรถชิง น้องไปขับ ขับคนเดียวไปขายอยู่พุ้นหมดมื้อ ยอมเลยข้อย เร่งแฮง แล้วน้องเห็นละน้องปลาไอ้จกนะ เห็นละ มื้อหนึ่งก็มีน้ำมาแล้วก็เลี้ยงปลา เออ เลี้ยงปลาในไก่ก็บ่ไกลหลาย ไก่ก็ไล่ละ เออ อันนี้แหละปีหน้าเรามาช่วยอ้ายเด้ ช่วยอ้ายละ เออ อยู่นำอ้าย อ้ายซื้อรถชิงมาปะ เออ แม่น คันน้องอยู่ล่ะ อ้ายสิซื้อรถชิงมาปะ บ่แม่นคือบ่าวเอก บ่าวเอกหายังขับบ่เป็น หาจักเทื่อหรอก เออ ขับวันหนึ่งมันปิ้ง ปีนละกาไปลุ่มพุ้นก็ เออ แบบหักอันบ่อนอันแอ่งน่ะบ่ปลด เออ เออ อันกิ่งกกไม้ก็ โอ้ โดย ถือว่าอันนั้นเนาะ โดย อันเรื่องเมียน้องแท้แนวใดก็สิบ่อยู่นำแล้วเนาะ บ่ บ่อยู่ละ มาแล้วก็อยู่คนละหลังเนาะ โดย แต่ว่า เขาว่าอยู่แท้น่ะ เขาว่าอยู่แท้ล่ะ พ่อคิงเนาะ แม่มิตรเขาว่าเอาซ้ำ สบายดีอ้าย เออ สบายดีแม่ สบายดีน้องชายเจ้า ว่าเอาอัน 6 ล้าน พ่อแม่คิงก็ เออ 6 ล้าน เออ อย่ามา พอดีเลย นั่งนี่หน่อยนึงเนาะ อ้ายสิถามนะ เอาบ่ อ้ายสิถามหน่อยนึง อ้ายถามหน่อยนึง น้องมาก็จักหน่อย น้อง เออ จะออกไปหุ้นก็ น่า น้องมาลิ้นนำไป มานั่งนี่นึง เออ ขี้ไก่ บ่ บ่มี ขี้ไก่สิเด้อ โอ้ วัดกันนี่ อาซั่น บ่นั่งกะยะเด้อ โอ้ มักสะอาดเนาะ นี่พี่น้อง บ่ยอมนั่งเด้ มักสะอาด นี่ตั้งนั่น เออ นั่งตั้งก็ได้ นี่ อัน แต่กี้อัน มานั่งนี่ก็ได้ ลูกละติ ลี เอ๊ะ อย่า เดี๋ยวนี้น้อง อ้ายอยากลมน้อง อันอีจอมกับบักวัดน่ะ ยังว่าหน้าคือกันก็ดอก แล้วบ่แม่นบักวัดอันแจ้น้องนะแต่กี้น่ะ บ่ บ่ได้แจ้ แล้วอันนั้น ไอ้นู่นว่าเห็นน้อง เห็นอันบักวัดน่ะลักแจ้เทื่อนึง แล้วบัดนี้น้องละหลับกินยาแล้วบ่ฮู้หยังหั้นนะ แล้วน้องลุกขึ้นมานี่เปียกบ่นี่น่ะ บ่ น้องตื่นบ่ได้เปียก บ่ ถามความจริงดู อันแหละ เปียกอยู่ติ บ่ บ่ได้เปียก บางเทื่อน้องก็บ่ฮู้เนาะ ผมจะว่าแล้ว เอ้ย ผมยังบ่ฮู้ละ ว่าแต่พ่อแม่เอา เนาะ พ่อแม่เอาเนาะ เออ น้องสิไปหยังนะ ไปขอหญ้า ขอหญ้านะ เออ ขอหญ้าต่อ บ่มีหยังแล้ว ลมกันซื่อๆ น้องมานี่จักหน่อย น้องไปงัดมันก็ น้องเครื่อง น้องไปฮึกข้าวปั้นแล้วตักอิหยังแล้ว งัดมันแล้วตอนแลงมานอนนี้ เออ เนี่ย ไป ย่าน้อง นั่นนี่แหละ แม่นแหละ ถูกต้องแล้ว น้องตอนเช้านะ น้องก็ไปหาเงิน หาเงินแล้ว ได้แล้วตอนแลงน้องก็นี่มานอนพี้ นอนบ้านเฮาเด้อ นอนบ่อนอื่นก็ย่านเขาฮ้ายเขาว่าหั่นนะ บักคูณนี่ นอนคนอื่นนี่เขาด่าเขาฮ้ายว่า บักคูณนี่บ่เลยจับจักเทื่อแล้วบักคูณนี่ เป็นซะใด เป็นติหยังก็บ่ฮู้ครับ ก็มายินเขาบอกว่า ยินเขาบอกเล่นมาบอกข้อยว่า บักคูณนี่สูบอันนั้นแหละ โอ้ แท้ น้องยินเขาบอกข้อย โอ้ ข้อยไปเลาะถามกวาดหมด เฮือนบ่มี บ่แม่นน้องก็สูบนำเด้อ บ่ อย่า ว่ามันสูบหยังก็บ่มีติ อย่าสูบเด้อน้องเด้อ เขาบอกแล้ว บอกว่าอันบักคูณบ่ต้องเฮ็ด เฮ็ดยาเจ็บปวดหั้นบ่ดี ขี้คร้าน บ่ฟังข้อย มันด่าข้อยซ้ำเทื่อแล้ว ว่าบ่ต้องไปนอน บ่ต้องหื้นเฮา จะไปนอนไกล มันแห่ตาย อย่า ตายหมดก็อ้าย นี่ เอาไว้ซะเด้อ มันแบบ มันเป็นนั่นน่ะ ปีนี้มันป่งออกหมดแล้วนะเนาะ นั่นแหละอ้าย ป่งหมดแล้ว ไปเสียนบ่คืนเนาะ มีก่อนละมันก่อนว่าอี อ้ายว่าสิเอา ข้อยสิเอารถซิ่งเข้ามาเลย อ๋อ น้ำมันนี่ ตอนแลงเข้ามาแล้ว เอารถซิ่งเข้ามาเลย เอาบ่ บ่มีมันปลูกแล้วเนาะ บ่มีอันปลูก น่ะ เอาไว้รับบัดตาย น้ำมันตายสี่อัน โพดแล้วเจ้า เสียบเรือแล้วเป่า พุ่นน่ะ ของแท้ก็ไม่ไฟ มันเสียบมันเด้อย แบกไว้ละเป่าคัก โอ้ย ไกล ได้ อาสิบอกอันแม่พ่อว่านก่อน บอกอีพ่อพ่อว่านแล้วก็เอาเป่าบัดเดือยเป่าหนึ่งไปปลูกอยู่ป่าหั่น แล้วอ้อมหัวแล้วได้แล้วก็ไปมาขายอ้าย รถอีโก้หั่นแน่ไปตั้งอยู่หม้อบ่อนอันมะกล้วยบ่อนอัน 11 เนี่ย แบกขี่รถชิงหั่นเข้ามา ขี่รถอ้ายเต็มรถมาขายเนาะ ย่า เอ้ย มัน คันว่าน้องนั่นละมื้ออื่นหั่น นำมาอ้ายแล้วเฮาไปเก็บบักม่วงมัน ได้ แล้วพาไปขาย ไปขายแล้วเฮาไปซื้อโทรศัพท์ให้น้อง ได้ ไปซะแล้วมันได้โทรหากัน ได้ บักคูณนี่ข้อยซื้อหา ซื้อบัตรหื้อแล้ว บัตรข้อยสามบัตร ข้อยขอเล่นก็บ่หื้อเล่นซ้ำ โอ้ ขี้ร้ายฮดบักคูณ ขี้ถี่เนี่ย แหละ ข้อยได้โทรศัพท์เพิ่นหน้า ข้อยบ่หื้อเล่นหรอก ยอมหรอก ถือว่าอีจอมกับอีอันบักวาดให้ไปห้วยส้งแล้วเนาะ ห้วยส้งแล้วไปเอาเบิ่งสายเหี่ยว เออ มันครบเขตเฮาไปแล้วลี อ้าว ไกล ไกล บ่ บ่น้องไปหัวหน้า มันวาด น้องเห็นอีเต้า แล้วก็ยกให้บอกอะ ไปหาอีพ่อ อีเต้าพุ้น ไปเข้าโรงเรียน บ่ ข้อยเห็น จ้ะ เดี๋ยวนี้อีเต้าบอกเขาเดินไปเข้าโรงเรียนแล้ว มันย้านคำน้อย คำน้อยด่าหาย มันย้าน แล้วน้องเห็น อย่าซบมา เอ้ย ว่าบ่มีอย่าซบมาซบ ว่าหันซบก็หักซบ เออ ก็บ่เป็นหยัง เสียมเอาเลย กินเหล้ากินเบียร์ ว่าเด้อ กินเหล้า เออ ผมไม่กินเหล้า แน่น้อง กินเบียร์ น้อง โดย อันเดี๋ยวนี้เฮือนก็ใกล้สิแล้วแล้ว บอกพ่อบุญไทยเด้อ โดย คันว่าพวกเฮาบ่มาอยู่หมดนี่ เขาเจ้าบ่เอาไฟเข้าใด โดย คันผู้หนึ่งก็อยู่แต่ป่า ผู้หนึ่งก็อยู่แต่ป่า บ่มีคนอยู่ อยู่สองสามคนนี่ เขาบ่ดึงไฟฟ้ามาให้เนาะ คันเอามาหลายคน โอ้ จุดนี้นี่ เขามาอยู่แท้ เขาบ่มีไฟก็ต่อไฟเข้ามา เออ เฮ้ย สบายดี สบายดี มา สบายดี แล้วกัน อ้าว อันนี้เขาสบายดี ยังบ่สบายดี สบายดีตอบเด้อ โอ้ สบายดี นก เพิ่นนบ นกก็นบนำเด้อ โอ้ โอ้ อย่ายิงไง แน่ นั่นนะน้องเด้อ คันผู้ใดมาแล้ว คันเขานบสบายดีก็ต้องนบสบายดีตอบ บ่ต้องคุยเด้อ เออ บ่ต้องคุยหลาย บ่นูนนี่เนาะ เออ อันนี้แหละบ่นูน เต้เป็น FC ห้ายังบ่ฮู้ บ่ติดตาม อย่าขี้คุยเด้อ บ่ได้เรื่องใด เออ นี่เนาะว่า อย่าลืมนะ คืออ้ายว่าหั่น คันพวกน้องบ่มาอยู่หมดนี่ เขาเจ้าบ่ดึงไฟมา เฮาจะยาก เห็นบ่ เดี๋ยวนี้เฮาไปซักไฟก็ซักอยู่บ้านเนาะ ยากเนาะ ลีเนาะ คันว่าพวกน้องอยู่หมด แต่ละหลังเต็มสิ เขาก็ดึงไฟมา โอ้ สบาย เอาเข้าเฮือนไผเฮือนมันเลย เออ อันนี้แล้วล่ะกัน ก็สิล้มลำเข้าหั่นลงมา มากินเบียร์กินเหล้าครับ อันนี้ ตั้งเฮ็ดไง เออ อันนี้ก็มางหมด เออ มาไปเฮ็ด มางหมดทุกคนนี่มางหมดเลย มาแล้วไปเฮ็ดเตียงนอนอยู่ พักผ่อนอยู่ตอนอยู่ข้างล่าง อันนี้เฮีย เอ้ย อันอยู่บ้านบ่ต้องจ้างเขาตะมางแล้ว สิพ่นหัวนี่มา เออ คนเฮาแหละมางช่วยกันเนาะ ช่วยกัน อันนี้ก็มางหมด นี่คนบ่มาเข้าไปเบิ่งใส่เหี่ยวหมดก็ อันนี้แท้บ่ถ้ามางก็ได้ บ่อนคั่วกิน ผู้ใดจะมาคั่วก็คั่วเนาะ เนี่ย ข้อยอยู่ห้องใดบ่ ได้ ได้ เออ แม่น โอ้ แม่นแท้เบิ่ง ข้อยอยู่ห้อง เขาเห็นเฮือนครัวเลย อ่ะ ก็สิต่อน้ำขึ้นไปเทิงพุ้นบัดนี้ ต่อ อ่ะ ก็เรียกว่าเอา มางหมด นี่มางหมด อันนี้ก็เอาสังกะสีนี่ไปเฮ็ดลกไก่ ลกไก่ เออ แม่น แม่น ถูกต้อง ถูกต้อง พี่น้องเอ้ย เขาว่าไปมุงดินนอนก็ได้นี่ เนาะ แล้วเฮ็ดคอกไว้ให้บุตรคำน้อยเด้ ผู้ใดเมาเหล้าแล้วก็ใส่คอก คือเฮาร่วมกันซอยน้อง เฮาร่วมกันตะกี้นะ กี้นี่ ผู้ใดเมาแล้ว อยู่ลุ่มก็ พุ่นน่ะ เฮ็ดคอกน่ะ อยู่เนี่ย บ่อนนี้ เออ อ้ายคิดว่าอยากจะเฮ็ดอยู่ บ่อนนี้ พุ่น เอาบ่อนใกล้ๆ พุ่นเนาะ เพราะอันนี้มันก็ยังเมา มันนั่นนะ เฮานอนบ่หลับ พุ่นน่ะ เฮ็ดใกล้กรงไม้ใหญ่หั่นแหละ เฮ็ดนั่นพุ่นแหละ ใหญ่พุ่นน่ะ เฮ็ดแนวลกไก่เลย คอกน่ะ ลกไก่แล้วก็เฮ็ดดีๆ แล้วก็การปูนหั่น เฮ็ดแน่นแล้ว แล้วก็ แล้วเขาเอามือทอกบ่วะแล้ว ก็ได้ อันไหนเฮ็ดอันคือฟักอันตัวนี้มันสิไม่หัก ดึงออกปล่อยไปเลย ออกเลือดสะสะไป เอ้ย จังใด แล้วเมียก็อย่าไปนี่แล้ว ไปนี่แหละไปล้มเลยเด้ เพราะว่าเฮือนนี่แล้วแล้วเด้ พี่น้องเนาะ เฮือน เขาเฮ็ดแล้วแล้วเด้ เฮือนนี่ก็แล้ว แล้วมาพากันอยู่เลย แล้วนี่สิล้มเขาหันมา มากินเบียร์ ขลุบกันตั้งขึ้นไหม เขาว่าขลุบแล้ว ขลุบก่อนก็อย่า ขลุบใหม่รุ่นๆ ก็ได้เนาะ ขลุบแล้วอ้ายสิไปซื้อเบียร์ เหล้าบ่ต้องซื้อ เหล้าน่ะบ่เอา เหล้าถิ่มเลย เอาแต่เบียร์ เบียร์ป้องอัน เบียร์ป้องลาวเนาะ มากิน ได้ซุมกันนับพี่นับน้องคักๆ มันแม่นน่ะ จะเอา จังใด จะเอาเฒ่าแก่แนวโฮมมามัดแขนผูกคอต่อแขนขึ้นดีดัก เฮ็ดพิธีขึ้นเฮือนใหม่ดีดักเลย ดักเลย ก็ว่าเฮ็ดแล้วเลย เฮ็ดแบบบ่ได้ก็หมู่คนบ่เฮ็ด บ่มัวมาเฮือ มาเฮือ ไปเบิ่งใส่เหี่ยวไว้นำ ไปอันน้องไปก่อน ถือว่าล้มแล้ว ล้มแล้วอันอีติ๊กกันน่ะสิบ่เอา มันบ่ มาอยู่แล้วจะมาอยู่นำพ่อบุญไทย เขาว่าสินี้เอื้อย เขาว่า เจ้าก็มา เคยอันบ่ฮ้อนแดดอ่อนก่อนจึงไป ว่า แดดยังฮ้อนอยู่ แม่นฮ้อนอยู่ เป็นฮ้อนก่อน มันต้องหาไป มื้อหนึ่งก่อน มื้อหนึ่งก่อน มันหมู่หม้อหนึ่ง บ่ต้องไปหรอก รับผ้ามิดมิดสั่งไว้ ปลาเต้าหู้เลย รับผ้ารับ เย็น รับผ้ารับมิดไว้ แล้วอันลมกันว่าอันอีติ๊กหั้นนะ มันสิบ่อยู่นำ แล้วให้อยู่นำพ่อนำแม่ แล้วเนาะ ย่านน้องไปป้าน้องบ่ขึ้นฮอดบุญรอดเลยเนี่ย ขึ้นฮอดลูกก็บ่มา เออ นี่ลูกให้ เนี่ยน้องบ่ไปหาลูกเด้ มันให้ไปหาพ่อแม่หั่น น้องกะจอบเด้อ น้องเฮา ลูกอีหยังต่างได้บักม่วงได้หยังก็มาหาลูก โอ้ นี่ห้ามบ่เอาหยังให้เมียจักเทื่อ ลูกก็บ่กิน กินลูกแม่ เทื่อติ ก็อย่ามันน่ะเอ้ย เอา อ้าย มัน ขึ้นฮอด ขึ้นฮอดความเก่าเนาะ ตอนที่อัน ก็ทอดนะ ก็ทอดนอนฝันเมื่อคืนนี่ อ้ายไปซื้อโทรศัพท์ให้น้อง น่ะ บ่แม่นจอบอ้ายติอันนี้ บ่จอบอ้ายแล้ว จอบ นอนคืน จอบตัวว่าฝันอันซื้อโทรศัพท์ให้นำดีใจแล้วให้นำไปซื้อโทรศัพท์ให้บ่ นั่นนี่ ฝันแท้ๆ เฮ้ เออ ว่า อ้ายขับขี่รถใหญ่รถอีโก้มา น้อง อ้ายอัดคลิปมาแล้ว สบายดีผู้ชม อันนี้ก็อ้ายบ่าวนุ่นเจอกันน้องแล้ว อ้ายก็กอดกันเด้ เออ อ้าวแล้ว เออ กอดกันแล้วว่าตื่นมาอ้ายก็ท้าไปหากิน กินห่านตีนเป็ด กินห่านตีนเป็ดหั่น เออ เฮ้ย โอ้ กินแล้วฮัด เออ กินข้าวฮัด กินข้าวผัด กินแล้ว แล้วก็ท้าไปอีก ไปหาฮู้นใกล้ๆ พุ้น ตื่นมาแล้ว อ้าว อันแหละ โอ้ แสดงว่าความฝันน้องยังฝันเห็นอ้ายอยู่เนาะ โดย ฝัน แล้ว เออ ดี ดีแน่ ขายหมากม่วงห้ามบ่ได้จักผ่อน เออ ขับรถซิ่งค่อยคาอยู่หั่น ขับแฮงๆ ไปตำกกหมากกล้วยล้มเบิดซ่า ปะโธ่ รถเป็นรถซิ่งไผ รถซิ่งเขาอันนั้นน่ะ เนี่ย ไปตำกกกล้วยแล้วมันกล้วยหักหมดเลย มันคาเนาะ เออ มันเชื่อเลข 3 ก็ โอ้ ปล่อยเลข 3 น่ะ เร่งแฮงมันคาบึ้งแล้วยกล้อขึ้น ปะ รถซิ่งยกล้อเลย ปะ ตำกกอันละบักกล้วยหั่นล้มหมดแล้วเร่งไปฮอดจอดอยู่พุ้น อันละบัก เออ เชื่อรถ บอกบักคูณ บอกบักเอก ขึ้น เอก คนมักเล่าละขึ้น จวนนำเข้าแล้วขึ้นขี่รถ เออ ขึ้นขี่รถก็ค่อยมา เชื่อเลข 2 ขี่มา พอจำเฮือนจักหลับ ค่อยหลับอยู่รถ โอ้ แนวนั้นเนาะ ตื่นมา แสดงว่าแนวใดก็แนวเด้อน้องเด้อ อัน คันอยากได้โทรศัพท์แล้วก็มาเบิ่งนำอ้าย ได้ยาม ได้ยามมาขายก็พาอ้ายมาขายนี่ อ้ายสิพาขายจะได้เงิน เห็นบ่พวกน้อง น้องก็เอามาขายจักกี่เดือนแล้ว ขายได้เท่าใดก็ไปซื้อกินหมดซื่อๆ มาหาอ้ายละอ้ายสิกำกับให้ หาเงินบ่หมดข้าวบ่หื้อนะ บ่หื้อจักพัน มื้อหนึ่ง มื้อหนึ่งเขากินลาบว่ะ เออ เดี๋ยวหื้อลาบ เอาหื้อลาบตั้งแต่ข้อยไปเมื่อย ข้อยบ่ซ้ำเหือ มื้อหนึ่งว่า โอ้ย แล้วโซ่ละ ข้อยกินจักหน่อยจ่ายเงิน เรียบร้อยอยู่ ถ้ามืดจนช่วยแล้ว บ่ได้ยินสักคำแล้ว เฮ็ดแล้วเป็นข้อยบ่ขายแล้วเป็น มาหาอ้ายพาขายให้เด้อ ปีนี้ข้อยเก็บหมากม่วงเต็มเป้าแล้ว ข้อยปะไว้หั่น เอารถอีพ่อบ้านขับมาก็ได้ พ่อบ้านก็บ่เป็นหยังละ พ่อบ้านก็บอกละ มื้อคืนนี้พ่อบอกว่า เอารถซิ่งอีพ่อไป ก็ว่าตังเป็นข้อยบ่ขับ ค่ำละ สิไปตกห้องตกลิง เนาะ ถือว่านั้นพี่น้องเอ้ย ถือว่าคลิปนี้บ่าวบุญนำก็มาสรุปรวมแล้วก็คือ หนึ่ง บ่าวนูนบ่อยู่นำเมียเนาะ แล้วก็จะอยู่นำพ่อ ก็ถือว่าลูกเมียก็จะมันอยู่นำพ่อแม่มันหั้นนะพี่น้องเอ้ย เนาะ ก็ว่าสิเอาเมียตื่ม ข้อยก็บ่เอาแล้ว น้องนะ บ่ น้องบ่เอา โอ้ น้องก็เลยบ่กะหล่อดังบ่คมๆ น้องนะ น้องก็บ่เอา น้องผู้หล่อผู้หล่อ ขายหมากม่วงเขาก็เอาซื้อหมด บ่าเอกเขาบ่ซื้อจักบาท โอ้ เนอะ เอามานำกันแล้วเขาซื้อของบ่าเอกหั่น ว่าซื้อน้อง เออ ซื้อของน้อง โดย เพราะว่าน้องคนหล่อเด้เนาะ น้องผู้งามเด้ เอ้ย แท่งงาม บักคูณก็บ่ซื้อ บ่าเอกก็บ่ซื้อหมากม่วงที่เอ็ดกันเนาะ มาขายแล้วตื่นมาแล้ว เออ มาเด้อ ไปซื้อหมากม่วงบ่าเอกแด้ บ่านูนแด้ บ่าเอกได้เด้อว่ะ บ่าเอกก็บ่เอา บักคูณก็บ่เอา มาเอาที่ของข้อยจนหมด แท้ติผู้หล่อ ผู้หล่อมันก็ เขาก็มักเนาะ ฮะ จั่งซั้นแหละพี่น้องเอ้ย คลิปนี้บ่าวบุญนำขออนุญาตจบคลิปกันส่ำนี้ก่อนเด้อ แล้วก็พบกันใหม่ในคลิปต่อไปเนาะ อ้ายนูนเนาะ ได้ หวังว่าจะมาอยู่นำฮ้อนำเฮือนนำบ้านนำเมืองนำอ้ายบุญนำเนาะ ได้ คลิปนี้บ่าวบุญนำขอกล่าวคำว่า สบายดี